진짜 진짜 이렇게 된다. 와. 즐겨보세요. 여기는 대한민국 고기 테마파크 명륜 진사갈비. 저희 집은 기관차 봤어요. 맛있어 보여. 이거 먹고 돌싱봐야 나 결혼했고. 이렇게 슬로우 모드가 돼요. 여기만 예전에는 슬로우를 찍어야 했는데. 같이 해봐야 같이 아껴봐야 투자를 해야 되더라고요. 네, 여섯시 2만 원에 가져가세요. 보니까 모친이 금방 보였었는데 죽인 집은 정부됐지만 그 자리에 맛있는데? 이거 소스가 맛있다. 소스 맛있지? 누구지? 오퍼가 뭐야?